หลังจากบ้านเมืองสงบสงคราม คนแป๋งบ้านแผ้วดอยถางป่า ผู้คนหลายแต๊หลายว่ามาตั้งหมู่บ้านชุมชน ซ้ำเป๋นทุ่งนาล้อมเขตทำก๋านเกษตร พืชผลก๋ายเป๋นหมู่บ้านชุมชน อยู่กิ๋นต๋ามธรรมชาติ มาบูรณะปฏิสังขรณ์วัตถุถาวร อย่าร่วมวงกับคนจ้องจับผิด อย่าผูกมิตรกับคนพูดไม่ดี อย่าคลุกคลีคนชอบอิจฉา อย่าคบหาคนแล้งน้ำใจ อย่าอยู่ใกล้คนเห็นแก่ตัว ขอยกมือ 10 นิ้ว กราบนอบน้อมวันทาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกผู้ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสี้ยนเกล้าของข้าพเจ้า และขอถวายความเคารพนบนอบน้อมไหว้สา ไปยังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ ด้วยความเคารพ พระขอเจริญสุขสวัสดีมายังโยมป้อโยมแม่ อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามรับฟังธรรมะยามแลงทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานที่ตั้งสถานีวิทยุพระพุทธศาสนาแห่งนี้ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเอื้อเฟื้อของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้มีความมุ่งมั่นในการเผยแผ่พระพุทธศาสนา ผู้มีเปี่ยมล้นไปด้วยความเมตตาธรรม ขอถวายความเคารพมา ณ โอกาสนี้ วันนี้ก็มาติดต๋ามรับฟังธรรมะยามแลง กับต๋นตั๋วของอาตมาภาพพระครูไพศาลสุตากร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ วันนี้มาอยู่กั๋นศุกร์สุดท้ายสัปดาห์ และศุกร์สุดท้ายแห่งเดือนประจ๋ำเดือนพฤษภาคม พุทธศักราช 2567 วันเวลาผ่านไปไวเหมือนพริบต๋า ศรัทธาญาติโยมทั้งหลาย หมดไปแล้ว 5 เดือน แล้วเฮาจะอยู่ไปแหมกี่มื้อกี่วัน มันเป๋นเรื่องของอนาคต จงทำปัจจุบัน ณ ขณะนี้ อยู่อย่างมีสติ อยู่อย่างมีปัญญา ในก๋านนำหลักธรรมคำสอนของพุทธองค์นั้น เข้ามาสู่จิตสู่ใจ๋ของเฮานี้เอง แล้วจะเกิดกำว่า เกิดมาอย่างมีคุณค่า อยู่อย่างมีคุณประโยชน์ จากไปอย่างมีทุน โยมป้อโยมแม่ท่านผู้ฟัง วันนี้ตะกี้ได้รับฟังตังแม่บัวบูน เปิ้นว่าฝนตะวันออกตกกั๋นน่ะ แต่ฟากตะวันตกอำเภอสันทรายบ่ตกเน่อ ตังทุ่งปะเก็ดนี่นะ บ่ตก ก็ลึ่ง ก็ลึ่ง โดนกระแสลมกำเดียวพัดไปตี้ไหนก็บ่ฮู้เนาะ วันนี้ก็ถือว่าอากาศร้อน ในช่วงเช้ามีความอบอวลเกิดขึ้น พอเวลาลมมาผ่านไป ก็ปาฝนไปเสีย บ่ตกเถิงตี้นี่สักกำ แล้วก็ขออนุโมทนาบุญกับแม่ออยอรพิน อมรมนตรี ตี้ได้ส่งเห็ดถอบมาหื้อลูกตุ๊ได้ขบได้ฉันในวันพูกเมื่อเจ๊า เปิ้นได้หื้อตางคุณโยมต่อเนาะ ได้มาส่ง ก็ขออนุโมทนาบุญตวยเน่อ และแม่วลีเกษมพันธ์ก็ได้กึ๊ดเถิง ได้เอาผลหมากรากไม้ตี้ในบ้านในจอง เป๋นบ่อไฟเนาะ บ้านหนองก้นคุ ในสวนของเปิ้นมีผลหมากรากไม้หลายสิ่งหลายอย่าง ตึงหมากม่วงตวย ก็ขออนุโมทนาบุญมา ณ โอกาสนี้ตวย แล้วแถมอย่างอั้นโยมแม่วลีเกษมพันธ์ก็ยังเพิ่มบุญกุศล โดยเป๋นเจ้าภาพปูนในก๋านก่อสร้างตั้งแป๋งวัดวาอาราม วัดทุ่งป่าเกร็ดของเฮา โดยก๋านปรับภูมิทัศน์นี้เอง ก็ขออนุโมทนาแรงอกแรงใจ๋ ตี้ศรัทธาญาติโยมได้ทะนุบำรุงพระพุทธศาสนา โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น ก่อนตี้จะเข้าสู่เรื่องธรรมะ เพราะว่าส่วนใหญ่เฮาจะอู้ในเรื่องเนื้อหาสาระธรรมะทั้งนั้น มันก็จะก่อหื้อเกิดแห่งความอึดอัด ถ้ามีน้ำเสียสักหน่อย ก็คงจะดี จะทำหื้อมีความหล่อลื่น ก่อหื้อเกิดแห่งความบันเทิงสักเล็กน้อย ก็ดี โยมป้อโยมแม่ ฉะนั้นทุกสิ่งทุกอย่างนั้นเป๋นสิ่งตี้ผู้คนเฮาจะอู้ไปในแก่นสารไปเสียอย่างเดียว บ่มีข้อคิดและอุปมา บ่มีน้ำ ก็คงจะทำหื้อคนเฮานั้นฟังแล้วเกิดแห่งความเบื่อหน่าย แต่ถ้าว่ามีน้ำพ่อง มีตลกปกฮาผสมพ่อง บางเป๋นเวลาก็มีข้อคิดสิ่งตี้ดีเกิดขึ้น ก็เหมือนมีน้ำในก๋านตี้เฮาทำอาหารก๋านกิ๋น ถ้าบ่มีน้ำมันจั้งฝืด มันจั้งติดคอ ธรรมะก็เช่นเดียวกั๋น บางครั้งบางคราวเฮาก็จะต้องมีเนื้อหาสาระตี้เป๋นเรื่องเล่าพ่อง เรื่องตลกปกฮาแซวกั๋นพ่อง ก็เป๋นสิ่งตี้ดีเกิดขึ้น ในวิถีชีวิตนี้โยมป้อโยมแม่ คนเฮานั้นจะเอาอะหยังมากมาย สิ่งตี้คนเฮาจะควรดีเอาก็คือเอาบุญกุศล สิ่งตี้เฮาควรละก็คือละกิเลสตัณหาเนาะ วันนี้จะมาเรื่องเล่าเกี่ยวกับกำว่าท่องนรก 3 วัน โยมป้อโยมแม่ ต้านใดจะไปทัวร์นรกกับตุ๊เจ้าพ่องเนาะ ฟังนะ ในเรื่องนี้ ตางอาจ๋ารย์ยอดตี้ฟังตางยูทูบ ตุ๊เจ้าก็เอามาอู้เพิ่มเติม เรื่องนี้เป๋นเรื่องจริงเกิดขึ้นมาสมัย พ.ศ. 2521 ตางสุพรรณบุรีละนะ โยมป้อโยมแม่ มีครอบครัวอยู่ครอบครัวนึ่งนั้น ครอบครัวนี้มีลูกอยู่สองคน ป้อจายนั้นจื้อว่าสุธี แล้วตางครอบครัวนี้ตางป้อตางแม่เป๋นป้อก๊า ก๊าขายยังผลหมากรากไม้ต่างๆ นานาในประจ๋ำฤดูกาล ศรัทธาญาติโยมทั้งหลาย ป้อแม่นั้นมีแรงตี้จะส่งเสียหื้อกับลูกนั้นได้มีก๋านเฮียนจบปริญญา ทางด้านตี้ทำมาหากิ๋น ต๋ามตี้ลูกนั้นได้ชอบ ตางสุธีนี้ก็เป๋นคนนึ่งตี้มีก๋านตี้ว่าขยันเล่าเรียนเฮียนหนังสือ ตางจ๋นจบปริญญาเป๋น บัณฑิตเกิดขึ้น ปริญญาตรีทางด้านวิศวกรรม ศรัทธาญาติโยมตังหลาย ในยุคนั้นก็เงินเดือนนายสุธีนี้ก็ได้เข้าทำงานตี้ดี เพราะว่าจบวิศวะในเทคนิคการแพทย์ และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าตลาดรองรับ แล้วเงินเดือนสมัยนั้นสุธีได้อยู่ประมาณสัก 20,000 แต่สุธีนั้นซึ่งยังบ่ป๊นแห่งกำว่าวัยแอ่ว ยังเป๋นแห่งกำว่าวัยตี้ป๊นเฮียน แต่ก็ยังบ่มีความรับผิดชอบทางด้านอย่างป้อแม่ต่างๆ นานา สุธีได้เงินเดือนมานั้น ก็ได้ปั๋นหื้อยังแม่ของตั๋วเอง ส่วนนึ่งเพียงแค่เล็กน้อย ก็ประมาณสัก 1,000 แต่ก็เป๋นเงินตี้ก็บ่ค่อยเพียงพอ แต่แม่นั้นก็บ่มีความเรียกร้องใดๆ ทั้งสิ้น วันเวลาผ่านไปไวเหมือนโกหก ศรัทธาญาติโยมตังหลาย ป้อแม่สุธีนี้ก็ทำมาค้าขายอยู่ ก็เพราะว่ายังมีภาระตี้จะส่งยังลูกสาว ซึ่งเป๋นลูกคนเล็กนั้นเฮียนหนังสืออยู่ แต่สุธีนั้นเมื่อเงินเดือนออก ก็ได้มีความเพลิดเพลินหลงใหล ในสิ่งตี้มันยั่วยุทางด้านรูป ทางด้านเสียงต่างๆ นานาเกิดขึ้น ก็มีก๋านสังสรรค์ตลอดจ๋นเถิงได้เสพสมกับผู้หญิงตี้อยู่ตางร้านเหล้าอะหยังก็ต๋าม ก็ด้วยความสนุกสนานในแห่งความเป๋นช่วงวัยแอ่วของตั๋วเอง แล้วตางป้อแม่นั้นก็ทำมาค้าขาย ตกมาอยู่วันนึ่ง ป้อของนายสุธีคนนี้เนี่ย บังเอิญได้ล้มป่วยแบบกะทันหัน สุดท้ายมาก็ได้สูญเสียแห่งชีวิตเกิดขึ้น เป๋นโรคหัวใจ๋วายเฉียบพลันเกิดขึ้น ศรัทธาญาติโยมตังหลาย แม่นั้นก็ได้จัดงานศพอย่างมีเกียรติเกิดขึ้น วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย แม่สุธีนี้ก็ได้ล้มป่วย โดยก๋านตี้ว่าช่วงในก๋านจัดงานศพก็คงเกิดแห่งความวิตกกังวล เกิดแห่งความโศกเศร้าต่างๆ นานาเกิดขึ้น ก็เลยทำหื้อตั๋วเองนั้นมีอาก๋านเจ็บหัวปวดหัวตลอดจ๋นเถิงบ่ค่อยสบายเกิดขึ้น แล้วแม่นั้นก็ได้อู้สุธีว่า สุธี เงินเดือนตี้สุธีหื้อแม่นี้เนี่ย ต่อไปนี้แม่บ่ได้ไปขายครัว เพราะบ่มีใผตี้จะจ้วยดูแล แม่ขอเงินเดือนเพิ่มแหมสักหน่อยได้ก่อ สุธีก็บอกว่า โอ้ แม่ ผมก็จ้องใจ๊จ่าย ผมจะหื้อเพิ่มหื้อแม่แหม 2,000 เต้าอั้น กลับก๋ายเป๋น 3,000 เงิน 3,000 นี้แม่ก็บ่เดือดร้อน แต่แม่ยังมีภาระในก๋านส่งเสียลูกผู้หญิงซึ่งเป๋นคนสุดท้อง แต่ลูกผู้หญิงคนนี้ก็เป๋นลูกตี้มีเข้าอยู่ในแห่งเขาว่ามหาวิทยาลัย แล้วก็ฮู้ว่าแม่นั้นมีความลำบากในก๋านตี้ส่งเสียเล่าเรียน ก็เลยมีแห่งคำว่าอดออมอย่างประหยัดเกิดขึ้น ศรัทธาญาติโยมตังหลาย สิ่งเหล่านี้วันเวลาผ่านไป แหมสัก 2-3 วัน แม่ก่อนตี้สุธีจะออกจากบ้านจากจอง แม่ก็บอกว่า เก็บเงินเก็บทองพ่องเด้อ เวลาเฮามีครอบครัวแล้ว เฮาจะได้ใจ๊จ่าย ศรัทธาญาติโยมตังหลาย แต่สุธีนั้นบ่มีความสนใจ๋ ในวันนั้นซึ่งเป๋นวันเดือนออกพอดี สุธีกลับมาบ้านปอดึกปอดื่น โดยความเมาได้ขี่รถเก๋งตี้ตางป้อของสุธีนั้นได้ผ่อนจบไปแล้ว ได้ขับไปทำก๋านทำงาน แล้วก็ขับปิ๊กมา ด้วยความมึนเมา ศรัทธาญาติโยมตังหลาย เอารถไปโหม่งเสาไฟ แล้วอาก๋านสุธีนั้นก็คงจะหนัก เมื่อแม่ได้ยินเสียงโทรศัพท์กริ๊งกริ๊งเกิดขึ้น ฮัลโหล ใครเนี่ย อันนี้เจ้าหน้าที่ครับผม โทรมาแจ้งว่าตอนนี้นายสุธีซึ่งเป็นลูกของท่านได้รับอุบัติเหตุ หา ด้วยความตกอกตกใจ๋เกิดขึ้น ก็เลยขอลูกสาวนั้นได้ไปส่งพ่อสุธี สุธีนั้นได้รับแห่งความบอบช้ำอยู่มาก เปิ้นฮ้องว่าสมองก็จ๊ำ เลือด เปิ้นฮ้องว่าสมองก็ได้รับผลกระทบ สมองบวม ตลอดจ๋นแข้งหักเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็เข้าไปสู่โรงพยาบาล คุณหมอนั้นก็ได้บอกว่า ญาติๆ ออกไปก่อน ฉันเป็นแม่ ฉันเป็นแม่ จะดูลูก สุธี สุธี เออ ออกไปก่อนนะครับ ผมจะทำการผ่าตัด โอ้ สุธีได้รับการผ่าตัดเกิดขึ้น แล้วทีนี้ศรัทธาญาติโยมตังหลาย เปิ้นตึงว่าป้อแม่ฮักลูกเหมือนแก้วต๋าและดวงใจ๋ แก้วต๋าและดวงใจ๋เป๋นสิ่งตี้ป้อแม่นั้นหวงแหนมากที่สุดในชีวิต แม้กระทั่งต๋นตั๋วของเฮานี้เอง ศรัทธาญาติโยมตังหลาย แม่นั้นก็กั๋วสุธีต๋าย โอ้ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณสิ่งศักดิ์สิทธิ์ตังหลาย 16 ชั้นฟ้า 15 ชั้นดิน ขอให้ลูกข้าพเจ้ากลับมาเถิด เออ ศรัทธาญาติโยม แต่สุธีมาอย่างอั้น มีร่างใหญ่สองร่าง ได้มาฉุดดวงวิญญาณของนายสุธีนั้น นายสุธีอ้อนวอนอย่างใดก็ต๋าม นายสุธีขึ้นออกจากร่าง โอ้ อันนี้เฮากั๋นเนี่ย เอ้า อันนี้เราหรือ นี่นะ โอ้ ไม่ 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 ฉันยังไม่ตาย ฉันยังไม่ตาย ยอม ไม่ยอมรับความจริง มีร่างป้อจาย เธอตายแล้ว เธอตามมา โอ้ จะนำข้าไปไหน มากับเรา มากับเรา แล้วก็ได้ออกประตู๋โฮงบาล ศรัทธาญาติโยมตังหลาย เหมือนบรรยากาศเหมือนกับใก้แจ้ง มืดซุมซิม มีเมฆมีหมอกเกิดขึ้น แล้วร่างใหญ่สองร่างคงจะเป๋นยมทูตเกิดขึ้น นำพาจิตวิญญาณของสุธีไปป๊นแห่งโรงพยาบาลเกิดขึ้น สุธีก็หันตางสามแพร่งเกิดขึ้น เอา เกิดขึ้น แล้วก็หันว่ามีบ้านหลังตี้มันมีแห่งความงดงาม แหมหลังมีแห่งความว่ามีตูบคาต่างๆ แล้วก็หันตางสามแพร่ง ตางตี้จะยมทูตนำพาไปนั้นเป๋นตางตี้ลำบากหน้อย แล้วก็นำร่างสุธีไป แล้วก็มีป้อจายตี้มีรูปร่างตี้ตั๋วผิวแดง มีสร้อยสังวาลประดับประดาเกิดขึ้น อ้าว สุธีมาแล้วใช่ไหม นำเอา ยมทูต เอาไปลงกระทะทองแดง โอ้ ศรัทธาญาติโยมตังหลาย สุธีว่า ผมเอาทำอะไรผิด โอ้ เจ้า เมื่อเป๋นมนุษย์ ชอบดื่มสุรา เลยลงกระทะทองแดง ยมทูตนั้นก็ได้ตักน้ำตี้มันเดือดพลุกพล่าน อันเป๋นน้ำสีแดง แล้วก็หล่อลงปากของนายสุธี สุธีหันประการเช่นนั้น ก็มีความร้อนทรมาน นี้โทษของการดื่มสุรา เจ้ารู้ไหม ฮะ อันนี้โทษก๋านดื่มสุรา ศรัทธาญาติโยมตังหลาย แล้วก็นำร่างสุธี นำวิญญาณ บ่ใจ้นำร่าง นำวิญญาณของนายสุธีนั้นขึ้นออกจากกระทะทองแดงเกิดขึ้น แล้วไปสู่ยังแห่งคำว่า ต้นงิ้ว โอ้ ต้นงิ้ว นายสุธี ดวงวิญญาณของสุธีนั้นหันว่า โอ้ ต้นงิ้วเป๋นต้นงิ้วหนาม ต้นงิ้วหนามนี่ โอ้ ท่านจะให้เราขึ้นหรือ เราทำผิดอะไร ผิดข้อกาเม เรายังไม่มีครอบครัว อ้าว เราจะผิดข้อกาเมได้ไง ตอนที่ดื่มสุราน่ะ เธอเสพสมกับผู้หญิงใช่ไหม ใช่ ผู้หญิงเหล่านั้นมีเจ้าของทั้งนั้นเลย โอ้ จำยอมเกิดขึ้น เพราะว่ายมพิบาลได้เขสุธีนั้นขึ้นลงยังงิ้วหนาม จ๊าเข้าไปได้ มีหมาสุนัขเห่าไล่ขบ และก็มีจายมพิบาลก๋ำหอกคอยดูแล ตกลงมาก็จะเสียบข้าง ขึ้นไปตางบนก็หันก๋าปากเหล็กจะสับต๋าติ๊กๆ ศรัทธาญาติโยมตังหลาย วนไปวนมาอย่างแล้วอย่างเล่าเกิดขึ้น ทีนี้เนี่ย สุธีก็ได้ยินเสียงของแม่ของตัวเอง แล้วในเสียงตี้แม่นั้นสวดภาวนาขอสุธีนั้นกลับมา ศรัทธาญาติโยมตังหลาย สุธีนั้นก็บอกว่า แม่ ช่วยด้วย ช่วยด้วย เมื่อสนุกสนานบอกถามหาป้อหาแม่ เวลาตุ๊กข์นี่ถามหาป้อหาแม่แล้วเนาะ โอ้ ยังยมทูตได้ประกาศเช่นนั้น ตางเปิ้นฮ้องว่า ท้าวเวสสุวรรณได้รับฟังประกาศเช่นนั้น เจ้ายังไม่ถึง เจ้า เราเห็นคุณงามความดีของแม่เจ้าที่คอยทะนุบำรุงพระพุทธศาสนา เจ้าจงกลับไป ให้โอกาสอีกครั้งหนึ่ง เจ้าจงไป แล้วยมทูตก็กำดวงจิตนั้นขว้าง แล้วสุธีกับลงตี้หลัง สุธีก็ค่อยลุกคิงตื่นขึ้นมา ลืมต๋า ตอนนี้เราอยู่ที่ไหนเนี่ย โอ้โห ข้างบนขาวจังเลย เหลียวตางข้างผ่อสายระยงระยางเกิดขึ้น โอ้ ฟื้นขึ้นมา ตางพยาบาลก็ไปบอกคุณหมอ คุณหมอก็บอกว่า คุณแม่ ดีใจด้วยนะ ลูกท่านฟื้นแล้ว ฮะ ลูกฉันฟื้นแล้วเดี๋ยวนี้ โอ้ นี่อภินิหารมีจริงนี่เนาะ ศรัทธาญาติโยมตังหลาย แม่ก็เข้าไปสวมกอด บอกหื้อกับลูกว่า ลูกสู้ๆ นะ จ๋นสุธีนั้นก็มีอาการดีขึ้นแต่ละวัน สุดท้ายก็ออกโรงพยาบาล ไปอยู่บ้านอยู่จอง สุธีนั้นก็ได้เล่าหื้อแม่ฟัง แล้วก็ได้เปลี่ยนแปลงของตัวเองว่า ต่อไปนี้เนี่ย จะรักแม่ให้มากกว่าเก่า จะคอยดูแลหื้อแม่ ดูแลน้อง ตลอดจ๋นเถิงเป๋นญาติโยมอุปถัมภ์อุปัฏฐากยังพระพุทธศาสนาและประพฤติศีลประพฤติธรรม อันจบไปแล้วเนาะ เอาละ โยมป้อโยมแม่ท่านผู้ฟัง ต่อมาก็มาฟังเรื่องแห่งกำว่าธรรม ตี้ได้ค้างไว้ยังบ่จบเตื้อเน่อ เรื่องปฏิจจสมุปบาท วันนี้ก็จะอู้กับป้อหนานสักเล็กน้อยเนาะ โยมป้อโยมแม่ท่านใดตี้มีเจตนาอยากจะร่วมทำบุญก็ได้เน่อเนาะ วันนี้จะมาอู้เกี่ยวกับแห่งกำว่า วิถีแห่งความเป๋น ชีวิตแห่งความเป๋นมนุษย์ของผู้คนเฮาเนี่ย โยมป้อโยมแม่ เฮา ถ้าเฮาอู้ไปง่ายๆ ก็จะหื้อโยมป้อโยมแม่ได้เข้าใจ๋ ได้หันภาพ อ๋อ ในแห่งความ ครับ ได้ จ้ะ สาเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ กราบไหว้สาครับ เจ้า วันนี้เนี่ย เฮาก็มาอยู่ในเนื้อหาสาระ แต่วานี้เฮาได้อู้เกี่ยวกับปฏิจจสมุปบาท โยมป้อโยมแม่ได้เข้าฟังได้เข้าใจ๋กั๋น ไหว้สา แล้วเฮามาผ่อว่าชีวิตในประจ๋ำวันของผู้คนเฮาเนี่ย บางสิ่งบางอย่างเป๋นภาวะในความแข่งขันต่างๆ นานา แต่ในความแข่งขันนั้นก็จะต้องมีแหมกำว่าก๋านชนะเกิดขึ้น ชนะในตี้นี้มันก่อหื้อเกิดแห่งความยึดถือ ก่อหื้อเกิดแห่งความยึดมั่นถือมั่นเกิดขึ้น เนาะป้อหนานเนาะ ไหว้สาครับ มันจะเกิดมีก๋านพยาบาท พูดถึงชนะคู่ต่อสู้นะครับ แต่สิ่งตี้บ่าเกิดพยาบาทจองเวรจองกรรมซึ่งกั๋นและกั๋นนั้น มีชนะใจ๋ตั๋วเองเท่านั้นครับท่านเจ้าครับ เจ้า ถ้ามีก๋านแข่งขันอย่างอื่นนี้ ยังฮู้แพ้ฮู้ชนะ แต่ว่าถ้าผู้แพ้ย่อมก่อเวร ผู้ชนะย่อมก่อเวร ผู้แพ้ก็ย่อมมีก๋านอาฆาตจองเวรครับ ไหว้สาครับท่านเจ้าครับ ถ้าเฮาอู้เรื่องแท้ตี้จริงแล้วก็จะหันได้ว่า กำว่าชัยชนะแห่งความในสังคมนี้เนี่ย มันก่อหื้อเกิดผู้คนเฮานั้นหลงใหล แล้วก่อหื้อเกิดแห่งกำว่า ยึดมั่นถือมั่นว่าตั๋วเองนั้นมีความเก่งมากกว่าคนอื่น แต่เป๋นสิ่งตี้บางครั้งบางคราว ความชัยชนะเหล่านี้เนี่ย มันบ่อยู่คงทน เกิดขึ้น วันใดวันนึ่ง วันเวลาผ่านไป เฮาถูกผู้ท้าชิงมีความชนะเกิดขึ้น บางครั้งบางคราว เฮาก็ยอมรับความจริงบ่ได้ มันก็เกิดแห่งความหดหู่ทางด้านจิตใจ๋ ก่อหื้อเกิดแห่งความทุกข์เกิดขึ้น ในตี้นี้จะชี้หื้อหันแนวแห่งกำว่า ถ้าบุคคลผู้มีแห่งความชนะ ยึดมั่นในแห่งความหมายพิเศษ ตี้เฉพาะด้วยแห่งกำว่าอุปาทาน อุปาทาน กับมันจะมีภพเกิดขึ้น บางโอกาสโดยเฉพาะกรณีจะทำหื้อคนเฮานั้น เพราะว่าคนรับชนะเนี่ย มันตกอยู่ในแห่งความว่าผยอง มักหยิ่งมักผยอง แล้วมองผู้พ่ายแพ้ ดูถูกดูแควนเปิ้นอย่างนี้เป๋นต้น เหมือนกับ ไม่ใช่ เจ้า แท้ตี้จริงเฮาอยู่ตกในแห่งกำว่าสมมุติเนาะ ป้อหนานเนาะ มันเป๋นก๋านสมมุติสัจจะ แต่สิ่งตี้เฮายึดมั่นถือมั่นนั้น มันทำหื้อเกิดในสิ่งตี้เป๋นต้นเหตุแห่งก๋านเกิดขึ้น ท่านพระคุณเจ้าครับ ก๋านยึดติดยึดมั่นในสิ่งนั้น ซึ่งแท้ตี้จริงแล้วทุกสิ่งทุกอย่างนะ มันอยู่ในสามัญลักษณะ มันบ่จีรังยั่งยืนทุกอย่างทุกประการเสมอไปครับ แต่ว่าเฮาไปยึดติดตัดต่างหากว่า สิ่งตี้เฮาชนะนะ มันอาจจะเป๋นอารมณ์ตี้เฮาพึงปรารถนา แต่แท้ตี้จริงแล้วมันเป๋นก๋านยึดมั่นถือมั่นครับ ไหว้สาครับท่านเจ้าครับ ถ้าเฮาอู้ง่ายๆ ก็คือเป๋นสิ่งตี้เฮาจะเรียกว่า คนชนะเนี่ย บางครั้งบางคราว มันก็มีแห่งกำว่า ตี้มันผยอง ตี้มันมีความเย่อหยิ่ง ก็เพราะว่ามันมีบุคคลตี้สามยกยอปอปั้น แล้วก็คนตี้แห่งชนะนั้นก็เกิดแห่งความหลงใหล หลงในตั๋วเองว่าตั๋วเองนั้นเป๋นผู้ตี้มีความเก่ง เพราะว่าได้เชิดชูในก๋านตี้ในจะเป๋นทางด้านแข่งขันก็ต๋าม ตลอดจ๋นเถิงชัยชนะอย่างอื่นก็ต๋าม จะมีแห่งกำว่า ชัยชนะในแห่งก๋านกระทำอย่างใดอย่างนึ่ง เฮาจะหันได้ว่าผู้คนเฮาเนี่ย มันบ่ค่อยยอมแพ้ บ่ยอมแพ้ในตี้นี้ก็คือบ่ยอมแพ้ทางด้านภายนอก มันมีความยึดมั่นถือมั่น และก็เป๋นหันว่าผู้ชนะในต๋อนแรก ก็มีแห่งกำว่าชาติ ก็มีความเกิดขึ้น ก็คือเกิดแห่งความเปลี่ยนแปลง เมื่อมีชาติแล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามันก็มีความอุปาทาน ผูกมั่นยึดมั่นถือมั่นต่างๆ นานา แล้วก็มัดของเฮา มัดต๋นตั๋วของเฮา จ๋นเฮาตกเป๋นทาสของอวิชชา ก็คือความบ่ฮู้ทันแห่งกิเลสตัณหาต่างๆ เนาะ ป้อหนานเนาะ ครับ ไหว้สาครับ ก็คือเป๋นบุคคลตี้บ่จ๋มบ่ลงครับ เป๋นบุคคลตี้บ่ฮู้แพ้ บ่ฮู้ชนะ คือยึดติดยึดมั่น จะต้องเอาชัยชนะ หรือว่าต้องเอาเป๋นนึ่ง หรือเลิศกว่าบุคคลอื่น ดีกว่าบุคคลอื่น เด่นกว่าบุคคลอื่น เหมือนกับเฮายังยึดติดในสิ่งนั้น บ่ฮู้กำว่าแพ้ บ่ฮู้กำว่าชนะครับ ท่านเจ้าครับ เจ้า สุดท้ายต่อมาก็เกิดแห่ง เปิ้นฮ้องว่าวันเวลาผ่านไปกลับก๋ายเป๋นผู้แพ้ในวันใดวันนึ่ง อันนี้อู้เถิงว่าภายนอกเน่อ ไหว้สา ภายนอก ไหว้สาครับ แล้วก็ก่อหื้อเกิดแห่งความผิดหวัง เกิดหื้อแห่งความกังวล และก็เป๋นคนตี้บ่มีสติสัมปชัญญะในก๋านพิจารณา ก่อหื้อเกิดแห่งกำว่าบุคคลผู้เกยเป๋นตี้นึ่งมาก่อน กลับมาก๋ายเป๋นตี้สอง เลยยอมรับความจริงในสิ่งตี้มันเกิดขึ้นบ่ได้ มีความหดหู่ มีแห่งกำว่าซึมเศร้า ก่อหื้อเกิดแห่งกำว่าบุคลิกภาพต่างๆ นานาสูญเสียไป บ่มีความเจื้อมั่นในของตั๋วเอง ได้รับแห่งกำว่าเวทนาเกิดขึ้น เวทนาในตี้นี้ก็เป๋นสิ่งตี้ความตุ๊กอกตุ๊กใจ๋ ผูกมัดตั๋ว แล้วทำหื้อเฮานั้นบ่หันแสงสว่างเกิดขึ้นเนาะ ป้อหนาน เป๋นทุกขเวทนา ซึ่งเฮายึดมั่นในส่วนนี้แล้ว กำว่าเวทนานี้เป๋นเสวยความฮู้สึกตี้เป๋นไปในตางทุกข์เกิดขึ้นในจิตใจ๋ของเฮา เพราะเฮาไปยึดติดต่างหาก แต่ถ้าเฮาปลดปล่อยปลงวางว่ามันเป๋นสิ่งตี้เป๋นไปต๋ามกฎแห่งธรรมชาติ หรือสัจธรรม มันย่อมมีแพ้มีชนะ มันย่อมมีเกิดขึ้น มันย่อมมีแปรปรวนไป มันเป๋นเรื่องธรรมดาของชีวิตของคนเฮา เฮาก็บ่ยึดติดในสิ่งนั้น ก็บ่ยึดมั่นถือมั่นครับ ไหว้สาครับท่านเจ้าครับ แต่ถ้าว่าบุคคลเฮามีฮู้ตันว่าวันนึ่งเฮาก็จะต้องเป๋นผู้แพ้ แล้วนะ กำว่าฮู้ตั๋วก็คือตั๋วนี้เป๋นสติสัมปชัญญะ มีปัญญา แล้วฮู้ว่าสิ่งเหล่านี้มันบ่จีรังยั่งยืน สิ่งเหล่านี้มันตกอยู่ในของกฎไตรลักษณ์ นี่ก็เป๋นสิ่งตี้จะทำหื้อเฮาบ่มีความประมาทเกิดขึ้นเนาะ ป้อหนานเนาะ ครับ ไหว้สาครับ เฮาต้องเข้าใจ๋เถิงเหตุตี้มันเกิดขึ้น อย่างน้อยตี้สุดก็ฮู้เท่าทัน มีสติ พิจารณาด้วยเหตุด้วยผล พิจารณาต๋ามอนุสติ 10 อย่าง เพื่อหื้อเฮาบ่ยึดมั่นถือมั่น บ่ยึดติดในสิ่งนั้นๆ ครับ ท่านพระคุณเจ้าครับ เจ้า แล้วพระเดชพระคุณพุทธโฆษาจารย์ ปอ ประยุตโต เปิ้นได้อู้ในพุทธธรรม เปิ้นได้ยกตั๋วอย่างอุปมาว่า มีป้อจาย สมมุติว่าจื้อนาย ก และนาย ข เป๋นเพื่อนตี้มาปะกั๋นสมัยเฮียน เป๋นเพื่อนฮักกั๋นอย่างสนิทสนม ผูกพันกั๋นมาก มาโฮงเฮียนด้วยกั๋นทุกวัน พบปะกั๋นก็ยิ้มทักทายกั๋นในแต่ละวัน ตกมาอยู่วันนึ่ง นาย ก นี่หันนาย ข เปิ้นฮ้องว่า หันนาย ข หน้าบึ้ง บ่ยิ้มรับเหมือนทุกๆ วัน แล้วนาย ก นี่ก็เริ่มมีความหงุดหงิดใจ๋ว่า วันนี้นาย ข อะหยังหน้าบึ้ง เปิ้นอู้ตวยก็บ่อู้ตวย จึงเกิดแห่งความโกรธ แล้วนาย ก นั้นก็ตึงบ่อู้กับนาย ข ในกระบวนธรรมนี้เนี่ย เฮาจะหันก๋านดำเนินไปของรูปต่อไปนี้ว่า นึ่ง อวิชชา อวิชชา เมื่อเฮาก็ผ่อเน่อ เมื่อหันนาย ข แล้วหน้าบึ้ง บ่ยิ้ม บ่แย้ม บ่อู้ บ่จ๋า แล้วถามว่านาย ก เนี่ย บ่ฮู้ความจริงว่าเหตุผลต้นปายมันเป๋นอย่างใด แต่เหมือนกับว่าเป๋นคนบุคคลตี้บ่ใจ๊ปัญญาพิจารณาหาข้อเท็จจริงว่า นาย ข เนี่ย อาจจะมีเรื่องบ่สบายใจ๋กา มีอารมณ์ค้างอะหยัง เรื่องอย่างใดอย่างนึ่งตี้อื่นมา อันนี้ก็คือตั๋วอวิชชาเนาะ ป้อหนานเนาะ ครับ เป๋นเช่นนั้นครับ เพราะบ่ฮู้เหตุเกิดแห่งทุกข์ และบ่ฮู้จักวิธีแก้เหตุทุกข์ โดยตี้บ่ฮู้สาเหตุว่าตี้เหตุตี้มีจิตใจ๋ขุ่นเคือง หรือว่าบ่สบายใจ๋ หรือว่าความโกรธครอบงำ ด้วยสาเหตุอันใด บ่พิจารณาโดยแยบคายเถิงเหตุของตี้มันเกิดขึ้น คือไปกึ๊ดเอาเอง เป๋นกึ๊ดในตางตี้ผิด เป๋นมิจฉาทิฏฐิ โดยตี้บ่กึ๊ดเถิงเหตุเถิงผลตี้เกิดขึ้นต๋ามความเป๋นจริงครับ ต้านพระคุณเจ้าครับ เจ้า ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮานี่จะชอบมองในสิ่งตี้มี แหมเขาว่า มองผิดมากกว่ามองถูก เพราะว่ามันจะหันได้ว่าบางครั้งบางคราวเนี่ย ถ้าคนเฮาลองมองโลกในทางด้านบวก อวิชชาตั๋วนี้มันก็จะบ่เกิดขึ้น ถ้าคนเฮาส่วนใหญ่จะมองทางด้านตี้ผิด อย่างเช่น อย่างก็ว่าเฮาเข้าบ้านเข้าจอง หันเมียหน้าบึ้งหน้างอ คอหักต่างๆ นานา ถามว่าสูเขาเป๋นอะหยังเนาะ ไหว้สาครับ กั๋นเดียว เมียเขาบอกว่า จะมากวนใจ๋นี่ อารมณ์บ่ดี ถามว่าผัวก็จะต้องกึ๊ดว่า กูทำอะหยังผิดวะ แม่นบ่ ก็เกิดเป๋นปัญหาทำหื้อกึ๊ดนะต้านพระคุณเจ้า เจ้า ถ้าอย่างป้อหนานไปวัดเนาะ โอ้ สมมุติว่าตุ๊ลุงเปิ้นมีอยู่ โอ้ ป้อหนานไปวัดกราบพระแล้วก็มากราบตุ๊ลุง วันนี้ตุ๊ลุงบ่ค่อยสบาย แต่ป้อหนานเข้าใจ๋ว่า วันนี้ตุ๊ลุงหยังบ่อู้บ่จ๋าบ่ปาก เป๋นอะหยัง เฮาทำผิดอะหยัง โดยก๋านตี้ป้อหนานบ่ได้สืบสาวหาเล่าเรื่องว่าเปิ้นมีอะหยัง มันต้องถามต้นสายปลายเหตุ เจ้า ว่าด้วยความผิดปกติตี้เฮามองอันตุ๊ลุงแบบนั้น ด้วยสาเหตุอันใด เฮากึ๊ดไปมโนเอาเอง เหมือนต้านเจ้าว่ามองโลกในแง่ลบ ทั้งๆ ตี้ความตี้เปิ้นบ่ม่วนอกบ่ม่วนใจ๋ มันอาจจะเกิดจากสาเหตุของอัตภาพสังขารร่างกาย หรือว่าโรคภัยไข้เจ็บ แต่เฮาไปกึ๊ดเอาเองว่าเปิ้นคงโกรธเฮา เปิ้นคงบ่ชอบหรือบ่อยากอู้ เฮาไปกึ๊ดเอาเองนะต้านเจ้า เจ้า เฮาไปกึ๊ดเอาเองก็เป๋นตั๋วตี้ทำหื้อเกิดสังขาร ใช่ครับ สังขารก็คือนาย ก จึงกึ๊ดนึกปรุงแต่งสร้างภาพไว้ในจิตใจ๋ โดยความทัศนคติทางด้านลบ โดยมีความเคยชินตั๋ว เลยฮู้สึกว่านาย ข นี่มีความกึ๊ดนึกกึ๊ดอย่างใดต่อตั๋วเอง คนเฮามันก็จะมีความกึ๊ดฟุ้งซ่าน มีความโกรธมานะถือตั๋ว ก็ด้วยกิเลสของตนเอง แท้จริงเหมือนกับเขาว่า เฮาโขดหื้อเปิ้นน่ะ ไหว้สาครับ เฮาโขดหื้อเปิ้น เปิ้นก็บ่ฮู้ว่าเฮาโขด แต่คนตี้เฮาโขดน่ะ เปิ้นปอนอนหลับละ เฮายังบ่หลับเตื้อเนาะ เฮายังปรุงแต่งกึ๊ดไปต่างๆ นานา ทั้งๆ ตี้คนตี้เฮากึ๊ดว่าเปิ้นโขดเฮาน่ะ บางทีเปิ้นก็บ่ฮู้เรื่องหยังสักอย่าง ต้านพระคุณเจ้า เจ้า บางคนบางท่านนี่ก็มี เปิ้นฮ้องว่าฮับอารมณ์ง่าย และก็บางครั้งบางคราก็มีความกึ๊ดมากเกิดขึ้น นี่ก็คือความยึดมั่นถือมั่นเนาะ เป๋น หมายความว่า คงเป๋น อวิชชาเกิดขึ้น จริตของบุคคล ต้านเจ้า ฮะ มันคงจะเป๋นจริตของบุคคลเช่นนั้น หรือว่าเป๋นอารมณ์อุปนิสัยหรืออนุสัยตี้เคยอยู่ในจิตในใจ๋เป๋นเช่นนั้นนะ ต้านพระคุณเจ้า อย่างอู้ง่ายเปิ้นนะ บางคนเฮาอู้เล่นเปิ้นได้ อย่างเขาว่าอู้สร้อยน่ะเนาะ ไหว้สาครับ อ๋อ สร้อยของคนเฮานี่มันจ้างมีเหมือนกั๋นโด อ๋อ มีครับท่านพระคุณเจ้า บางทีอันตี้เรียกสร้อยนะท่านพระคุณเจ้า เขาว่ามันเป๋นอุปนิสัยของคนนั้นๆ และอีกประก๋านนึ่งมันเป๋นสร้อยตี้ติดมาต๋ามบรรพบุรุษครับ มันเลยฮ้องติดต๋ามกั๋นมาครับ ไหว้สาครับท่านเจ้าครับ เจ้า แล้วก็บางคนว่า โอ้ ว่าอะหยัง โอ้ แป๋ว่ามีตั๋วมีต๋น ยึดถือตั๋วต๋นนัก แท้ตี้จริงมันเป๋นเพียงแค่กำอู้ กำอู้เล่นไปเนาะ ครับ มันเป๋นกำอู้เล่นครับท่านเจ้า ได้อู้เถิงตั๋วสังขาร สังขารเป๋นตั๋วหื้อเกิดวิญญาณ วิญญาณ อย่างกับเรื่องตี้ตะกี้ วิญญาณ จิตของนายกรเนี่ย มันขุ่นมัวไปด้วยกิเลสแห่งก๋านปรุงแต่งตี้เกิดขึ้น ไหว้สาครับ มันก็คอยรับรู้ในก๋านกระทำอากัปกิริยาของนายขอ มันเลยเข้าใจ๋ผิดและมโนไปเองเนาะ ครับ เพราะว่ามีจิตใจ๋ขุ่นมัว อันเห็นผิดเป๋นชอบ นึกว่าเป๋นเช่นนั้น คือคิดไปเองครับท่านพระคุณเจ้าครับ บ้านเฮา ภาษาภายนอกก็ว่ามโนไปเองเนาะ ครับ ภาษาใหม่นี่เขาฮ้องมโน มโนเอาก้าย คืออาจ ถ้าเฮาอู้ง่ายๆ ก็เหมือนคิดไปเองเนาะท่านเจ้า เจ้า คิดไปเองก้ายอะครับ มันอาจจะบ่เป๋นเช่นนั้นเนี่ย หรือว่าเปิ้นอาจจะมีสาเหตุอย่างอื่น อาจต้องด้วยเหตุด้วยผลนะครับท่านพระคุณเจ้า ต่อมา จึงได้ ต้องสนทนา ต้องพูดจ๋า ถึงเหตุถึงผลครับ ไหว้สาครับท่านเจ้าครับ ต่อมาวิญญาณเป๋นตั๋วหื้อเกิดนามรูป กำว่านามรูปก็คือในตี้เหล่านี้ก็คือความรู้สึกในภาพ ตี้นายกรนั้นได้กึ๊ดในกับนายขอในภาวะต่างๆ ของจิตใจ๋ มันแสดงออกมาทางด้านหน้าต๋า กิริยาท่าทาง แล้วเฮาจะหันได้ว่านี้ก็คือเป๋นตั๋วแสดงออกมาอย่างเป๋นผลรวม เพราะว่าอาก๋านของคนโขด นึ่ง หน้าบึ้ง คนงอน เฮาจะหันได้ว่าคนตี้มีความโขด คนตี้อู้อะหยังหน้อยก็โขด จะหันว่ามีอาก๋านคิ้วขมวด หน้าบึ้ง หน้างอ คอหักเนาะ ครับ เป๋นเช่นนั้นครับ หน้าแดง หน้าแดง ต๋าแดง กิริยาอาก๋าน ก๋านเดินมือไม้ มันเป๋นไปในตางตี้บ่งดงามครับท่าน ด้วยอำนาจของความโกรธตี้เข้าครอบงำจิตใจ๋เฮาผู้คนได้แล้ว แสดงออกมาได้ทุกอย่างทุกอันท่านเจ้า แม้แต่แสดงออกมาทางด้านภาษากำอู้ครับ เป๋นสิ่งตี้ฟังแล้วบ่เพราะเสนาะหูครับ ด้วยอำนาจของความโกรธเข้าครอบงำครับท่านเจ้าครับ แล้วก็มาเหมือนกับว่า มันมีครอบครัว ครอบครัวนึ่ง ลูกนั้นก็ไปหันเปิ้นปั้นรูปยักษ์แม่ญิง แป๋งปั้นเอาไว้ตี้หน้าศูนย์สรรพสินค้า บังเอิญครอบครัวนั้นไปจ่ายสรรพสินค้าเกิดขึ้น แล้วละอ่อนซึ่งเป๋นลูกน้อยอยู่ ถามป้อตั๋วเองว่า ป้อ ป้อ อันนี้อะไร โอ้ นางยักษ์ อ๋อ อันนี้ใช่ไหม ที่พ่อบอกว่า นางยักษ์ นางยักษ์ ใช่ อันนี้ก็หมายถึงคำว่าแม่นี่ พ่อพูดว่า แม่นั้นเป็นยักษ์ใช่ไหม อย่าพูดเสียงดัง เดี๋ยวแม่ได้ยิน แล้วแม่มาได้ยินพอดี อารมณ์อ่อนไหวท่านเจ้า อารมณ์อ่อนไหว ก็เดี๋ยวบอกว่า ทำไมอะพ่อ ก็เดี๋ยวแม่ได้ฟัง ได้ยินเสียงเนี่ย ก็เดี๋ยวแม่จะแปลงร่าง ฮะ แม่ได้ยินพอดี แป๋งหน้าบึ้ง หน้าโกรธ หน้าใค่ โอ้ แม่ ลูกไปหันใส่แล้วก็บอกว่า พ่อ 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 แม่แปลงร่างแล้ว แสดงออกมาทางร่างกาย ทำหื้อเห็น เพราะว่าอำนาจของความโกรธครับท่านพระคุณเจ้า สามารถทำได้ทุกอย่างนะท่านเจ้า เจ้า มันขาดสติสัมปชัญญะครับ ความรุนแรง และความโกรธเนี่ยครับ มันเป๋นสิ่งตี้ว่าถ้าเกิดขึ้นกับบุคคลใดแล้ว มันมีทางวิบัติฉิบหายอย่าง อันเกิดความวิบัติอย่างเดียวครับท่านเจ้าครับ เจ้า บ่เกิดสร้างสรรค์เลยท่านพระคุณเจ้า ต่อมานามรูปก่อหื้อเกิดสลายตนะ ก็คืออายตนะ อายตนะตังหกเหรอครับ เจ้า ในตี้นี้อายตนะตังหกก็คือประสาทตังหกเนาะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ แล้วก็รูป เสียง กลิ่น รสเข้ามากระทบกั๋น ในตี้นี้ พระเดชพระคุณต้านได้อู้ว่า อายตนะต่างๆ มีต๋าและหูเป๋นต้นของนายกเนี่ย เพราะว่านายกนี่ไปเกี่ยวข้องและจะต้องรับรู้เรื่องราวกรณีนี้ ตื่นตั๋วพร้อมตี้จะทำหน้าตี้ความรับรู้อย่างเต็มที่ ก็คือหันหื้อนายขมีบ่ตั๊กบ่จ๋า แล้วก็ตั๋วเองนั้นก็ได้สร้างภาพขึ้นมา ว่าเขานี่คงจะโขดอะหยังเฮาแน่นอน แม่นก่อบ่ดาน คือมโนไปอย่างนั้นนะต้านเจ้า เจ้า เจ้า ต่อมาก็คือผัสสะ ก็คือผลกระทบแห่งความสัมผัสตี้มันมาต้อง ก็คือรูปของนายข มาเชื่อมต่อ เชื่อมต่อ ระหว่างอายตนะกับรูปนะต้านเจ้า เพราะว่า ต๋าพบกับรูป ทำหื้อเกิดก๋านปรุงแต่งขึ้น นายกหันนายขหน้าบูดหน้าบึ้ง แล้วนาย เปิ้นฮ้องว่าหน้าบูดหน้าบึ้ง มี แล้วนายกก็แสดงท่าทางกระด้างกระเดื่อง ดูหมิ่นบ่หื้อเกียรติ หรือเหยียดศักดิ์ศรีเนาะ มีกิริยาอาก๋านตี้เปลี่ยนแปลงไปนะต้าน ของนายก ของนายก ของนายกนะครับ เจ้า นายกนี่เป๋นคนตี้มโนไปเอง ก็เพราะว่ามีตั๋วอายตนะเข้ามากระทบ ก็มีผัสสะ ผัสสะก็คือสิ่งตี้เข้ามากระทบกั๋น ก่อหื้อเกิดแห่งความรู้สึก ก่อหื้อเกิดแห่งความรู้สึกก็เรียกว่าเวทนา ก็คือรู้สึก นายกนี่หันนายขว่าเป๋นคนหน้าบูดหน้าบึ้งใส่ต๋นตั๋ว แล้วก็ก่อหื้อเกิดแห่งกำว่ารู้สึกบ่สบายใจ๋ มีความบีบคั้นใจ๋ เจ็บปวดรวดร้าว เหี่ยวแห้ง อันถ้าเฮาอู้ในสิ่งเหล่านี้ อุปมาแหมตั๋วเหมือนกับบ่าวสาวเนาะ ป้อหนานเนาะ บ่าวสาวครับ เวลาเขาอกหักปวดรวดร้าวเนี่ย เขาบอกว่าอกหัก มันอย่างใดสู่เขาอกหัก มันบ่จ้างสาธยายเอี้ย ป้อหนาน มันเป๋นนามธรรม ต้านพระคุณเจ้า มันเสวยความรู้สึกอะต้านเจ้า อันนี้แหละคือเวทนาเนี่ยเนาะ มันเป๋นทุกขเวทนา เสวยความฮู้สึกนะ ซึ่งความฮู้สึกนี่ อย่างมันก็ มันมีเชื่อมต่อระหว่างอายตนะกับรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ เอาอย่างอี้กั๋นแล้วกั๋น ป้อหนาน ไหว้สาครับ ถ้าคนเฮาบ่ฮู้เท่าทันอะหยังครับว่า มีครอบครัว ป้อจายไปมีแม่ญิงคนอื่น แล้วภรรยาจับได้ว่ามีแม่ญิงคนอื่น แล้วแม่ญิงคนนี้นึกว่าป้อจายนั้นเป๋นของตั๋ว ของตั๋วเอง มึงเป๋นของกู อย่างนี้เป๋นต้น เป๋นของกูเนี่ย มันบ่ใจ้ของเฮาครับ ต้านพระคุณเจ้า เปิ้นว่า อิมัคคา เดี๋ยว ป้อหนานก่อน เดี๋ยวป้อหนานอู้ไปก่อนเด้อ เดี๋ยวเฮาไปหาเขานอกก่อน ครับ ไหว้สาครับ คือสิ่งใดก็ต๋ามนะครับ ตี้มันบ่อยู่ในอำนาจบังคับบัญชาของเฮา มันบ่ ว่าบ่ใจ้ตั๋วใจ้ต๋น เป๋นอนัตตาครับ แม้กระทั่งว่าบุคคลตี้อยู่รอบข้างเฮา หรือบุคคลตี้เป๋นคู่ชีวิตของคนเฮานั้น อยู่ด้วยกั๋นด้วยน้ำอกน้ำใจ๋ เฮาจะอยู่กั๋นด้วยยืนยาวนั้น ต้องอาศัยธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าผูกมัดไว้ เรียกว่าฆราวาสธรรม ต้องมีสัจจะ มีธรรมะ มีขันติ มีจาคะผูกมัดไว้ เพราะว่าผู้หญิงหรือผู้ชายตี้เป๋นสามีภรรยากั๋น ถ้าละถ้าเลิกไปก็เป๋นเปิ้นคนอื่นครับ ซึ่งมันบ่ใจ้ของเฮาสักอย่างครับ ไหว้สาครับต้านเจ้า เจ้า ครับ เจ้า มาแล้วเด้อ ครับ ไหว้สาครับ แล้วก็เฮาก็ผ่อว่าบางครั้งบางคราวคนเฮาไปยึดว่าอะหยังก็เป๋นของเฮา อะหยังเป๋นของเฮา บางครั้งบางคราวมีอวิชชาปิดบังต๋า แล้วก่อหื้อเกิดแห่งตี้กระบวนก๋านคำว่าอวิชชา ตี้เฮาบ่ฮู้ก็เพราะว่าสังขารมันปรุงแต่ง สังขารปรุงแต่งไปตางด้านตี้บ่ดี ก็ก่อหื้อเกิดแห่งกระทบตางด้านจิตใจ๋ เมื่อจิตใจ๋ของเฮาหันประก๋านเช่นนั้นว่ามันเป๋นของเฮา เพราะว่ามันถูกสังขารปรุงแต่ง นามรูปก็คือความฮู้สึกหงุดหงิดใจ๋ อยู่ไหนกิ๋นไหนบ่ได้ มึงหยามกูกา มึงนอกใจ๋กูกา ก็หันได้ว่าเฮาก็จะสร้างภาพเกิดขึ้นมาในก๋านตี้มันกระทบเกิดขึ้น ก็คือสฬายตนะกับผัสสะ เฮาก็จะหันเป๋นสิ่งตี้ว่าปอใจ๋นอกอกนอกใจ๋ เวทนาก็คือความฮู้สึก มีความเจ็บปวดรวดร้าว เขาหยามเฮาอย่างนี้เป๋นต้น แต่ถ้าว่าบุคคลเฮาเนี่ย จะหันได้ว่าตัณหามันก่อหื้อเกิด เฮาอยากจะหื้อภาพตี้มันมีความบีบคั้นแห่งจิตใจ๋ ขอหื้อมันอันตรธานหายไป จะถูกกด ถูกปราบ ถูกทำลายหื้อพินาศไปเสีย มันก็เกิดขึ้น แล้วเฮานี้จะทำอย่างใด เป๋นเพราะแม่ญิงคนนี้ทำหื้อผัวเฮานอกใจ๋ ต๋อนสุดท้ายมันปิดบังต๋าเฮาไปหมด แล้วเฮาก็ไปทำร้าย ไปบุบประตู๋ ปัง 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 สู อัน ใผอะ ไปเปิดประตู๋ สู ฮะ เปิดประตู๋ เออ เปิดประตู๋จ้า เนี่ย กั๋นเดียว เมียคนตี้สองไปเปิดประตู๋ ว่าได้เจ้า ไอ้เฒ่ามานี่ก่อ เริ่มละ เริ่มมี ฮะ เคืองเข้ามา ด้วยอำนาจความโกรธเข้ามา ยึดมั่นถือมั่นในตัณหา ในความอยาก แล้วก็มีเวทนา ความเสวยความฮู้สึกตี้มีปฏิฆะ ความขุ่นเคือง ต๋อนสุดท้าย ก๋ำปืนออกจากถุง ออกมายิงคิงต๋าย ปัง นั้นก็คือมืดบอดละ มีเพราะความอุปาทาน ความยึดมั่นถือมั่น ยึดมั่นถือมั่นในก๋านปรุงแต่งของสังขาร เฮาไปยึดติดตั๋วนั้นเองครับ เจ้า เลยทำหื้อชีวิตของคนเฮาต้องตกไปอยู่ ต๋อนสุดท้ายเฮาก็ไปตกอยู่ โดนจับติดคุกติดตารางเกิดภพเนาะ ถูกเครื่องพันธนาการ เจ้า ผูกมัดต้องไปอยู่ในคุก ขาดอิสรภาพ โดยเฮาฮู้เท่าบ่เถิงก๋าร โดยตี้บ่ฮู้เท่าทันในเหตุก๋ารณ์นั้น ๆ เจ้า แล้วก็เกิดแห่งชาติ ชรามรณะ วันนี้ก็คงจะบ่จบนะป้อหนาน ครับ 54 แล้วป้อหนานเนอะ ครับผม ขอกราบแทบไต้ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ วันนี้ได้หื้อน้ำธรรมคำสอน ได้อธิบายขยายความหื้อเข้าใจ๋ง่ายและชัดเจน ขอท่านญาติธรรมผู้ใฝ่ในธรรม ผู้มีความสนใจ๋ในธรรมะทุกท่านทุกคน ขอความสุขความเจริญจงมีแด่ทุกท่านทุกคนครับ ขอขอบพระคุณครับ สวัสดีครับ อนุโมทนาป้อหนานเน่อ ครับ วันนี้ผู้ติดต๋ามตางเฟซบุ๊กก็มีตางแม่จุน ศรีภาษา ศรีภาชา บ่ใจ้ศรีภาษา ป้อหนานอินโสม แม่ทองคำ ที่วงคำ ลำปูนตกก่อฝนน่ะเนาะ ผ่อหน้าเมียก็บ่ต้องไปผ่อหน้าเมียว่ะ เออ เนาะ อ้าว ใผจะโทรมาก็โทรมาได้เน่อ ตี้เบอร์โทร 0631639950 โทรมาแล้วมาอู้มาจ๋าสนทนาธรรมกั๋นเน่อ วันนี้มีธรรมหลากหลายลีลาเนาะ 0631639950 063163 เจริญพรแม่วลี แม่วลี ฝนตกไหมจ๊ะ บ่ตกนะ ตะวันออกเขาบ่ตกขนาดนี้กา ใช่ อ๋อ ตกตั้งแต่นี่ มืดมาถึงบ้านนี่ โอ้ เล่นฝนนี่ ตะกี้แม่ลัดฝนตี้ไหนน่ะ ฮะ ตานลัดฝนก่อ เล่นฝนมาก็ตั้งริมมืดเนาะ อ๋อ มาถึงบ้าน โอ้โห พายุใบไม้เพียบเลย อ๋อ ตังเพบ่มีแม่เอ้ย ตกก่อ บ่ตก บ่ตก บ่ตกเลย ตกใหญ่ด้วย อ๋อ แล้วไป แล้วไป บุญรักษาเด้อแม่เด้อ แล้วพอฝนหยุดก็ร้อนแหมละ เจ้า ธรรมดากะ จ้า สวัสดีจ้า จ้า อ้าว ใผจะโทรมาแหมเด้อ 0631639950 แม่อุ๊ยหม่อน ฟังอยู่ก่อ 0631639950 อนุโมทนาเด้อ ใผติดต๋ามรับฟังกั๋นอยู่เนาะ ตางบ้านตางจอง แม่ทองคำ ทิพย์วงศ์คำ โทรเข้ามาได้เด้อ โอ้ คนเฒ่านี่ไปตี้ไหนมานี่ แม่ทองคำเนี่ย อ๋อ ไปยามหลังหมู่มาเนาะ 0631639950 0631639950 ป้อหนานอินสม 0631639950 บ่ใจ้ 99 แก้มหมูเด้อเนาะ วันพูกเป๋นวันแห่งความหวังเนาะ 0631639950 0631639950 เจริญพร ไหว้สาเจ้า เจ้า ขอถามนี่ได้ ยังได้ก่อเจ้า ได้ก่ะแม่ ถามว่าอัน ข้าเจ้าไปตานขันข้าว แล้วเปิ้น ตุ๊เจ้าเปิ้นบ่า หามีแอมให้เถิงคนต๋าย เจ้าก็เขียนจื้อเจ้าตานนะ แล้วก็เขียนจื้อคนต๋ายตวย แล้วเปิ้นปั๋นปอน เปิ้นสปีติโย เปิ้นบ่าเอ่ยเถิงคนต๋ายจักกำ แล้วคนต๋ายจะได้บ่เจ้า ถ้าอู้เถิงว่าเปิ้นปั๋นปอนภาษาบาลีเนาะ เจ้า ได้ก่ะแม่ แต่แม่มีเจตนาตี้อุทิศบุญกุศลไปเถิงผู้วายชนม์นั่นก่อ เจ้า ป้อเจ้ากับแม่เจ้าอะ เจ้า เจ้า แม่ตั้งจิตตั้งใจ๋หยาดน้ำก่อ ตั้งใจ๋ทำ น่าก็แล้วเปิ้นบ่าเอ่ยจื้อคนตี้ต๋าย อุทิศไปเถิงคนตี้ต๋ายจักกำ เปิ้นปอนสปีติโยอย่า เจ้าก็บ่า เดี๋ยวลูกตุ๊จะอู้ว่า มันก็ กำว่าโวหาร อาจารย์ ในวันนี้ก็เป็นวันดีๆ ที่วิเศษ เหตุนั้นไม่มีนะ มันเป๋นเฉพาะตี้ว่าอยู่ล้านนาตี้เดียวแม่ โวหารนี่นะ ถ้าเป๋นสากลทั่วไปก็คือยถาสปีเต้านั้นแหม ยถาเป๋นของคนต๋าย สปีเป๋นของคนเป๋นเนาะ จ้ะ เจ้า บ่ผิด เจ้า ก็บ่ได้เอ่ยจื้อเปิ้น จะบ่ได้ฮับ อย่างก้า อย่างสามอก เพราะว่า สามใจ๋ จาวล้านนาของเฮาไปยึดมั่นแห่งกำว่าโวหารแม่ ตางอื่นก็บ่มี เจ้า ตางอีสานก็บ่มี มียถาสปีหมดอะแม่ เจ้า มีก็ตางแถบล้านนาของเฮานี่บ่ดาย เจ้า ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราช